고요히 향불이 피어오르는 공간, 한 사람의 운명을 들여다보기 위해 신의 목소리에 귀를 기울이는 시간이 찾아왔습니다. 인간의 삶은 때로 거대한 파도와 같아서 그 흐름을 예측하기 어렵습니다. 오늘 우리는 신의 대리인, 무속인의 입을 통해 전해지는 한 남성의 파란만장한 삶의 궤적을 따라가 보고자 합니다. 이것은 단순한 점사가 아닌 한 인간의 성정과 그로 인해 빚어진 운명의 그림자에 대한 깊은 통찰의 기록입니다. 이야기를 시작하기에 앞서 잠시 시간을 내어 저희의 여정에 동참해 주시길 부탁드립니다. 이야기가 여러분의 마음에 울림을 준다면 구독과 좋아요를 통해 저희에게 큰 힘을 실어주십시오. 여러분의 작은 손길 하나하나가 더 깊이 있는 지혜를 나누는 등불이 됩니다. 이 영상을 보시는 모든 분들의 가정에 평안과 행복이 깃들기를 진심으로 기원합니다. 이제 신의 문이 열리고 한 사람의 사주가 펼쳐집니다. 구천을 떠도는 영혼이시여, 이 자리에 강림하소서. 한 남성의 기구한 운명을 굽어 살피러 왔나이다. 신의 목소리는 가장 먼저 그가 걸어온 길이 결코 평탄치 않았음을 이야기합니다. 숱한 죽을 고비를 넘기고 모진 풍파를 온몸으로 견뎌내며 살아온 세월의 흔적이 역력히 보입니다. 그야말로 벼랑 끝에서 살아 돌아온 것과 같은 강인한 생명력을 지녔으나 그 생명력의 이면에는 누구도 꺾지 못할 강한 고집이 자리하고 있습니다. 그 고집은 때로 자신을 지키는 방패가 되었겠지만 동시에 수많은 관계에 상처를 내는 날카로운 칼이 되기도 했습니다. 좋고 싫음이 분명하여 주변 사람들이 쉽게 다가서기 어려웠고 이로 인해 대인관계의 깊은 골이 패이곤 했습니다. 그의 성정은 자신이 목표한 바를 이루기 위해서라면 수단과 방법을 가리지 않는 쪽으로 발현되었습니다. 그것이 법의 테두리를 넘어서는 일이라 할지라도 자신의 뜻을 관철시키는 것이 무엇보다 중요했습니다. 이러한 성향은 그를 성공의 길로 이끌기도 했습니다. 남들이 주저할 때 과감히 나아갔고 불가능해 보이는 일도 기어코 현실로 만들어냈습니다. 그의 인생에서 성공의 문턱을 넘어본 경험은 분명 이러한 기질 덕분이었을 것입니다. 하지만 빛이 강하면 그림자도 짙어지는 법. 그의 삶에는 끊이지 않는 구설과 송사, 즉 관제의 바람이 몰아쳤습니다. 수년에 걸쳐 이어진 법적 다툼과 시비는 그의 발목을 잡는 족쇄가 되었습니다. 문제들이 해결된 것처럼 보일 때도 있었지만 그것은 본질적인 해결이 아닌 임시방편, 즉 눈 가리고 아웅하는 식에 지나지 않았습니다. 어쩌면 그의 사회적 영향력이나 힘이 문제의 본질을 잠시 덮어두었을 뿐 불신은 여전히 살아 숨쉬고 있는 형국입니다. 그 관제는 지금 이 순간에도 끝나지 않았으며 앞으로도 그의 삶의 길고 지루한 그림자를 드리울 것으로 보입니다. 올해의 운세를 들여다보면 삼재의 영향이 뚜렷하게 나타납니다. 하지만 삼재가 아니더라도 그의 운기는 결코 막다고 할 수 없습니다. 그동안 너무나 많은 적을 만들어왔기 때문입니다. 영리하고 비상한 머리를 가진 그는 때로 적마저 자신의 편으로 끌어들이는 놀라운 수완을 발휘하기도 했습니다. 현란한 말솜씨와 상대를 꿰뚫어보는 통찰력은 그의 가장 큰 무기였습니다. 그러나 그 과정에서 내 편이라 믿었던 사람들마저 적으로 돌아서는 상황이 반복되었습니다. 결국 그의 주변은 늘 시끄럽고 산만하며 하루도 편안할 날이 없습니다. 아이러니컬하게도 그 혼란의 중심에는 언제나 자기 자신이 있었습니다. 스스로가 혼란을 만들어내고 그 속에서 살아가는 운명인 것입니다. 자신의 뜻을 관철시키기 위해 주변 사람들의 희생을 강요하는 일이 잦았고 그로 인해 많은 이들이 상처를 입고 그의 곁을 떠나갔습니다. 이미 잃어버린 인연도 많고 지금도 관계가 소원해진 사람들이 부지기수입니다. 사람을 자신의 수단으로 여기는 태도는 결국 주변의 원성으로 돌아오고 있습니다.
올해 들어 유독 사람들과의 마찰이 잦아진 것 또한 이러한 과거의 업보가 쌓여 터져나온 결과일 뿐 갑작스러운 일이 아닙니다. 그의 사주에는 관운, 즉 명예와 권력의 기운이 있습니다. 하지만 동전의 양면처럼 관운은 언제나 관제라는 법적 다툼의 위험을 동반합니다. 그는 평생 이 시끄러운 소음을 안고 살아가야 할 팔자인 것입니다. 스스로 문제를 만들고 그 문제를 해결하기 위해 또 다른 문제를 일으키는 악순환의 고리. 무모하리만치 밀어붙이는 성격 탓에 마찰과 잡음은 해결되지 않고 실타래처럼 엉킨 채로 계속 이어져 왔습니다. 최근 그는 새로운 도전을 구상하고 있는 듯합니다. 새로운 일을 통해 과거의 문제들을 털어내고 새 출발을 꿈꾸는 것일지도 모릅니다. 하지만 신의 목소리는 냉정합니다. 그 도전이 성공으로 이어지기는 어려워 보입니다. 가장 큰 문제는 그가 다른 사람의 말을 듣지 않는다는 점입니다. 주변의 충고에 귀를 기울이는 척할 뿐 결국은 자신의 생각대로 모든 것을 밀어붙일 것입니다. 과거에 발생했던 문제들을 근본적으로 해결하지 않는 한 새로운 일을 시작한다 해도 똑같은 문제는 반복될 수밖에 없습니다. 묵은 짐을 짊어진 채 새로운 길을 떠나봐야 그 짐의 무게에 짓눌려 멀리 가지 못하는 것과 같은 이치입니다. 모든 문제의 해결은 자기 자신을 되돌아보는 것에서부터 시작되어야 하지만 그의 강한 고집이 그것을 허락하지 않을 것입니다. 더욱 심각한 문제는 보이지 않는 세계에 있습니다. 그의 삶에는 조상의 그림자가 짙게 드리워져 있습니다. 풀지 못한 조상의 한이 그의 발목을 단단히 붙잡고 있습니다. 삼재에는 유독 조상의 영향을 많이 받게 되는데 특히 이 집안에는 한을 품고 돌아가신 조상들의 기운이 서려 있습니다. 산소에 바람이 들고 집안의 대를 잇는 문제에도 어려움이 보입니다. 불과 3년 전 묘지에 문제가 생긴 흔적, 즉 묘탈이 난 것이 분명히 보입니다. 비석을 잘못 건드렸거나 산소에 돌을 쌓는 등의 문제로 인해 조상의 심기를 건드린 일이 있었을 것입니다. 그 이후로 그의 운기는 급격히 꺾이기 시작했습니다. 또한 젊은 나이에 세상을 떠난 형제나 가까운 혈육의 원혼도 그의 주변을 맴돌고 있습니다. 이러한 조상의 한을 풀어주지 않고서는 그가 나아가는 길마다 보이지 않는 장애물이 나타나 발목을 잡을 것입니다. 사람들과의 마찰, 끊이지 않는 구설수 또한 이 조상들의 영향과 무관하지 않습니다. 건강 또한 장담할 수 없습니다. 위장병을 비롯한 각종 질병에 신경을 써야 할 시기입니다. 신의 목소리는 조심스럽게 해결책을 제시합니다. 무턱대고 굿을 권하는 것은 아니지만 그의 경우에는 얽히고 설킨 조상의 한을 풀어내는 의식을 거행하는 것이 시급해 보입니다. 조상의 길을 닦아주어야 비로소 자신의 운도 트일 수 있기 때문입니다. 그렇지 않으면 야심차게 시작한 일들이 모두 중도에 좌절되고 끝맺음을 보지 못한 채 허무하게 끝날 가능성이 높습니다. 그렇다면 그에게 좋은 운은 정녕 없는 것일까? 신의 목소리는 한참을 침묵한 뒤 입을 엽니다. 좋은 소식보다는 조심해야 할 일들이 더 많이 보인다고 말합니다. 이 길을 잘 넘기고 조심하는 것 자체가 이 시기에는 가장 큰 운이라고 할 수 있습니다. 그는 이미 세상에 이름을 알렸고 명예를 얻었습니다. 하지만 그 이름의 무게는 실로 엄청납니다. 자신의 자리를 지키고 싶다면 가장 먼저 주변 사람들을 돌아보아야 합니다. 그리고 자기 자신부터 성찰해야 합니다. 그의 마음속에는 여전히 끝없는 욕심, 특히 일에 대한 욕심이 가득합니다. 그러나 이제는 밖으로 뻗어나가기보다 안을 다져야 할 때입니다. 해외로 진출하든 국내에서 새로운 일을 하든 혼자서 모든 것을 결정해서는 안 됩니다. 주변 사람들의 말에 귀를 기울이고
함께 의논하며 문제를 풀어나가야만 닫혔던 운의 문이 서서히 열릴 것입니다. 안타깝게도 내년의 운세 역시 밝지 않습니다. 결론은 명확합니다. 그의 삶을 얽어매고 있는 문제의 실타래는 사람에게서 시작되었으니 그 해결의 열쇠 또한 사람에게 있습니다. 주변 사람들의 도움으로 위기를 넘겼다면 그 은혜를 잊지 않고 갚아야 하는 것이 세상의 이치입니다. 혼자 모든 것을 할 수 있다는 독불장군과 같은 생각을 내려놓아야 합니다. 그것이 되지 않으면 운의 흐름이 풀리기는 어렵습니다. 내년은 삼재가 눕는다는 누울 삼재, 그 후년은 삼재가 나간다는 나갈 삼재로 이어지는 중요한 시기입니다. 이 시기를 어떻게 보내느냐에 따라 그의 남은 인생이 크게 달라질 수 있습니다. 조심해야 할 부분을 잘 살피고 넘어가기만 해도 70%는 이기고 가는 싸움이 될 것입니다. 한 사람의 운명은 정해진 길이 아니라 수많은 선택과 관계 속에서 스스로 만들어가는 이야기와 같습니다. 오늘 우리가 엿본 이 남성의 삶은 앞으로 나아가기 위해 때로는 뒤를 돌아보고 엉킨 매듭을 푸는 지혜가 필요함을 우리에게 말해줍니다.